हेलो गुड मार्निंग एंड वेलकम बैक टू अवर चैनल अनुमंदल गम्मा अंदर एला चला चला बहुनि हॉपर बहुत सेफ्गा अंड अनदर इंट्रेस्टिंग वीडियो तो मे अंदर मुझे की वैसा इध मोस्ट रिक्वेस्टेड वीडियो अच्छे सो चाल मंदिर ना पर्सनल नीन बिजनेस सेलो इवन अ सो ई वीडियो एवरना फस्ट टाइम चूस कसम चुप्तना बिजनेस अंत नीन होम बुटीक स्टार्ट सो सारीस अभी डिजाइन अम्म अंड अट द सेम टाइम कस्टमाइजेशन्स लाइक मॉम एंड डॉटर ड्रेसेस लेदे अला एवरकना पेदवा चाहिए ड्रेसेस अभी कस्टमाइज चेयरम अंड कंप्यूटर एंब्रॉयडरी वर्क्स इप्ड बैठ वाले सो एवरकना इंट्रेस्ट इंस्टाग्राम लिंक अनेडी इवीं स्क्रीन पैन अट द सेम टाइम डिस्क्रिप्शन बॉक्स इस्ता अंड जीमेल उ इंस्टाग्राम लेने वालों ना मेल क्वेरीज अभी अड़गु सो कमेंट सेक्शन नंबर अड़ी इद्त कष्टी ने इवे अंड वाले नीने अंडते ना बोटीक उन्नी कलेक्न मे अंदर षेर चुस्कान सो चाल मंदिर अक्मा की इंस्टाग्राम लेवाली ए टाइप अम्मतना चाल मंदिर अड़ा सो वालमे ना दरुन कोई कलेक्न मे अंदर षेर चुस्कान सक्सेस्फुल त्री मंथ रन चाल मंदिर कंज मंजी एमंटर मंच मंच कांप्लीमेंट्स इतनी चला चला हैप्पी सो मी सपोर्ट तो नीन इंका सक्सेसफुल मुझे वेल अंत स्टॉक्स अनेकड़ जरूरत सो बैठ दरके सारीस ब्लाउज सारी इवीं सैटे पड़ता सो ई रोज मे अंदर षेर चुस्कान अं वीटना नचते क నన్ను ఖచ్చితంగా జీమెయిల్ లో కాంటాక్ట్ చేయండి లేదంటే ఇన్స్టాగ్రామ్ లో కాంటాక్ట్ చేయండి నేను ఆల్్రెడీ ఇన్స్టాగ్రామ్ ఫాలో అయ్యే వాళ్ళకైతే తెలుసు నేను ఆల్్రెడీ పిక్స్ అన్ని అప్లోడ్ చేస్తున్నాను నా దగ్గర మిగిలిన కొన్ని కలెక్షన్ మాత్రమే మీతో షేర్ చేసుకున్నాను చాలా వరకు పెట్టిన వెంటనే అయిపోతున్నాయి మళ్ళీ రీస్టాక్ చేయమని అడుగుతున్నారు బట్ నేను ఎక్కడెక్కడి నుంచో తీసుకొస్తున్నానండి నేను వెళ్ళి ఫ్యాబ్రిక్ ముట్టుకొని అన్ని చూసి తీసుకొస్తాను అన్నమాట ఆన్లైన్ లో ఆర్డర్ చేసి అయితే నేను తెప్పించి అయితే సెల్ చేయట్లేదండి నేను వెళ్ళి పర్సనల్ గా अभी सैटा डैरक्ट कलर चूसी अंड अट द सेम टाइम ब्लौज कोसम लेस कोसम अभी तिगी तिगी सैटन सो अंके रेग्युर् अड्लेन आनलन तप्चे अंड इपड़े नी चूँ चपाने कदमी चाल मंदिर नाट्सअप ग्रूप्स क्रियेटन अड़ी ने अभी चेयलेन एंकंटे चाल बर्डन आईपोक इपड़की इंस्टाग्राम इवीं फोन अभी चूसी चाल अफेक्टी अट द सेम टाइम नीन यूट्यूब रन अभी एडिटिंग्स अंड कंप्यूटर वर्क्स कदा सो ना कल इंकंत पेयन सो अंक नीनेम चेयटे अंड लेकु नीलासा प्राइसेस नीने मेंशन चेनिना नचि कावाले जीमेल इंस्टाग्राम कमेंटी नीन खचिता रिप्लाई अस्ता सो फस्ट एनिवर्सरी की नीन वेसक पिंक सारी गुरी चाल मंद अड़ा अभी नीन षापना भीमवर में सो नाकते अभी मल्ल पीस दौरक चाल मंद रिक्वेस्टर सो सेम कांबिनेशन मंची सारी अच्छा सेम कांबिनेशन ना सारी एदे कांबिनेशन अदे सो मंची बेबी पिंक इधी एला को ना वीडियो रिफ्लेक्शन वाल इदे सेम ना सारी सो फस्ट सारी वेदी सो मंची बेबी पिंक अन्ट इध प्योर जॉर्जेट इधी सो मे चूसर कदा अंड जॉर्जेट पैन इला चिप्स तो मंची वर्क वस्तु सारी आल ओवर वर्क वी मन की बॉर्डर दर चरी वस्म इला गोल जरी वस्तु सो इंक बॉर्डर अनेम वेसकर्दी सारी डई चेजा कलर सो बेबी पिंक आ कांबिनेशन अड़ा इंदो डई चेजा अंड दी ब्लौज सेम ना ब्लौज कलर अंड सेम वर्क बट इध आर्गनजा फैब्रिक जॉर्जेट अन्ट सो ब्लौज की आर्गनजा फैब्रिक चाहू सो दीन पैन सेम वर्क बट बेबी पिंक वस्तम अंड कांबिनेशन अलांटी चाल चला बहुत कांबिनेशन अने सो फस्टे सारी सो नेक्स्ट सारी वेदी सो इत मैं पीच कलर अन्ट इध चिनॉन मेटीरियल चाल चला बहुत స్మూత్ గా ఉంటుందన్నమాట సారీ మనకి ఫ్రీ ఫాల్ లాగా సో సారీ అంతా ఇలా గోల్ బూటీస్ వస్తాయి దీని బోర్డర్ అయితే ఏమీ రాదు మనం గోల్ బోర్డర్ యాడ్ చేసుకుంటే చాలా బాగుంటుంది సో సారీ అంతా మనకి వర్క్ ఫీలింగ్ వస్తుందండి
అండ్ బ్లౌజ్ వచ్చేసి దీనికి మంచి డార్క్ కలర్ తీసుకున్నాను అన్నమాట గ్రీన్. సో ఈ కాంబినేషన్ కూడా చాలా చాలా బాగుంటుంది. బ్లౌజ్ కూడా 1 మీటర్ తీసుకుంటాను ప్రతిదానికి, అండ్ దానికి కూడా మొత్తం గోల్డ్ బుటీస్ వస్తాయి. చాలా చాలా బాగుంటుందండి, మంచి బాటిల్ గ్రీన్ అండ్ ఈ పీచ్ కాంబినేషన్లో. సో ఇందులో ఇంకొక 2 కలర్స్ తెచ్చాను, అవి సెల్ అయిపోయాయి. సో ఈ కలర్ ఒకటి ఉంది ప్రస్తుతానికి. సో చూసారు కదా. సో నెక్స్ట్ శారీ వచ్చేసి ఇదండి. సో చాలామంది కలంకారీ శారీస్ గురించి అడుగుతున్నారు. సో ఇది ఒరిజినల్ కలంకారీ అండి. సో కాటా టైప్ అనమాట. సో కాటా అయితే ఫ్లెక్సిబుల్గా ఉంటుంది, చాలా బాగుంటుంది కూడా. సో చూసారు కదా, కాటా చెక్స్ ఇది. మొత్తం శారీ అంతా ఆల్ ఓవర్ ఇలానే ఉంటుంది కంప్లీట్గా. మంచి బ్లూ కలర్ అండ్ బార్డర్ వచ్చేసి ఇలా ఉంటుంది, మనకి గోల్డ్ బార్డర్ వస్తుంది అనమాట. చాలా లైట్ వెయిట్ అండి, పేపర్ వెయిట్లా ఉంటుంది కట్టుకోవడానికి. ఎస్పెషల్లీ సమ్మర్లో అయితే చాలా చాలా బాగుంటుంది. అండ్ మనకి పళ్ళు వచ్చేసేటప్పటికి ఇలా వస్తుంది, మస్టర్డ్ కలర్ కాంబినేషన్లో పళ్ళు వస్తుంది. దీనికి బ్లౌజ్ అయితే రన్నింగ్ బ్లౌజ్ అలా ఏమీ రాలేదండి. నేను సపరేట్గా ఈ బార్డర్లో ఉన్న గోల్డ్ కలర్తో గోల్డ్ బ్లౌజ్ అయితే సెట్ చేశాను. సో ఏ ఏజ్ గ్రూప్ వాళ్ళకన్నా బాగుంటుందండి, ఎస్పెషల్లీ సింగిల్ ఫ్లేర్ వేసుకోవడానికి చాలా అందంగా ఉంటుంది. సో ఇది నెక్స్ట్ శారీ అయితే. అండ్ నెక్స్ట్ శారీ వచ్చేసి ఇదండి. సో చాలామంది నా బర్త్డే వీడియో చూసినప్పుడు అడిగారు మంచి వైల్డ్ కలర్ శారీ చూపించండి అని. సో మీకు ఫోటోలో కొంచెం వేరే కలర్ పడి ఉండొచ్చు, బట్ ఇదైతే ఎగ్జాక్ట్ వైలెట్ కలర్ అండి, చాలా మంచి కలర్. సో ఇది ఫ్యాబ్రిక్ కూడా చాలా చాలా బాగుంటుంది, కొంచెం ప్యూర్ జార్జెట్ టైప్ అనమాట. మనకి శారీ కింద అయితే ఇలా గోల్డ్ బార్డర్ వస్తుంది శారీకి, అండ్ ఇది కొంచెం చెక్స్ ప్యాటర్న్లో ఉంటుందండి సెల్ఫ్ ఇది. సో ఈ ట్రాన్స్పరెన్సీ ఉంటుంది, అండ్ ఇది కూడా డై చేయించాను ఈ కలర్ కావాలని. సో చాలామంది నన్ను రిక్వెస్ట్ చేస్తున్నారని, ఇది ప్లెయిన్ వైట్ క్లాత్ తీసి నేను ఈ కలర్ డై చేయించాను. ఇదైతే వైలెట్ కలర్ అండి, మీకు వీడియోలో బ్లూ కలర్ పడి ఉండొచ్చు. చాలా చాలా బాగుంది ఫ్యాబ్రిక్ అయితే. అండ్ దీనికి వచ్చేసి సేమ్ నా బ్లౌజ్ లాగే మస్టర్డ్ బ్లౌజ్ డిజైన్ చేయించానండి. సో ఇది కూడా డై చేయించిన ఫ్యాబ్రిక్కే, చూసారు కదా. సో దీని మీద కూడా ఇలాగా సెల్ఫ్ సీక్వెన్స్ వర్క్ ఉంటుంది. ఇది కూడా మంచి క్వాలిటీ ఫ్యాబ్రిక్ అండి, చాలా చాలా బాగుంది డిజైనర్ బ్లౌజ్ లాగా. సో ఈ కాంబినేషన్ అడిగారు నన్ను, సో అందుకనే ఇవి శారీస్ డై చేయించాను. సో ఇది ఒక మంచి కాంబినేషన్. అండ్ నెక్స్ట్ శారీ వచ్చేసి ఇదండి. సో ఇది కూడా వైలెట్ కలర్ అనమాట. చాలామంది నా షిఫాన్ శారీస్ చూసి అడుగుతున్నారు డై షేడెడ్ శారీస్. సో ఇందులో నేను ఆల్మోస్ట్ ఒక 6 శారీస్ తెచ్చానండి, అన్నీ సెల్ అయిపోయాయి, లాస్ట్ ఇది ఒక్క పీసే ఉందన్నమాట. సో మంచి వైలెట్ కలర్ అండ్ ఈ మెరూన్ టైప్లో వస్తుందన్నమాట ఎగ్జాక్ట్ కలర్ ఇది. సో షిపోరి ప్రింట్ లాగా శారీ అంతా ఇలా వస్తుంది, చాలా స్మూత్గా ఉంది, మీరు చూడొచ్చు చాలా చాలా బాగుంటుంది. ఈ శారీ ఒక్కటే మిగిలింది మొత్తం తెచ్చిన అన్ని షేడ్స్లో, ఆల్మోస్ట్ అన్నీ సెల్ అయిపోయాయండి, ఇది ఒక్కటే లాస్ట్ పీస్. అండ్ నెక్స్ట్ శారీ వచ్చేసి ఇవ్వండి. సో ఇవైతే తాన్స్లో తెచ్చాను నేను, శారీ కాదు. సో మంచి ఫ్లోరల్ ప్రింట్ వచ్చిన ఫ్యాబ్రిక్ అనమాట, చాలా చాలా స్మూత్గా ఉంటుంది ఫ్యాబ్రిక్ అయితే. అండ్ కింద లైట్గా జరీ బార్డర్ వస్తుంది, శారీ అంతా ఇలా ఆల్ ఓవర్ ఫ్లోరల్ ఉంటుందండి. ఇదైతే కొంచెం కాస్ట్లీ ఫ్యాబ్రికే, చాలా చాలా బాగుంది, స్మూత్గా జారిపోతుంది అనమాట. సో ఇందులో నేనైతే ఒక 2 షేడ్స్ తెచ్చానండి. సో పింక్ ఒకటి, బ్లూ ఒకటి తెచ్చాను. సో పింక్ కూడా అలానే ఉంటుంది, మంచి షైనీ ఉంటుందండి, ఉప్పాడ సిల్క్లా ఉంటుందన్నమాట. ఇదైతే చాలా చాలా బాగుంటుంది. సో ఇందులో ఓన్లీ 2 తీసుకొచ్చాను, ఇది ఆల్రెడీ ఒకరికి సెల్ అయిపోయింది, బ్లౌజ్ అనేది కస్టమైజ్ చేస్తున్నా అనమాట. సో దీనికి వచ్చి బ్లౌజ్ నేను ప్లెయిన్ ఈ డార్క్ గ్రీన్ తీసుకుంటున్నానండి. సో డార్క్ గ్రీన్ బ్లౌజే డిఫరెంట్గా కస్టమైజ్ చేస్తాను అనమాట. సో ఈ రెండే ఉన్నాయి. అండ్ నెక్స్ట్ వచ్చేసి నేను ప్లెయిన్ శారీస్ చాలా సెల్ చేస్తున్నానండి. చాలామంది ప్లెయిన్ శారీస్ అంటే బయట మనకి దొరికే 200 బేల్ శారీస్ అనుకుంటున్నారు, కాదండి నేను తాన్స్లో తీసుకుంటాను జార్జెట్ అనేవి. సో ఇవన్నీ 5.5 మీటర్స్ నేను తాన్లో కట్ చేయించి తెచ్చుకున్నవే అన్నీ. సో ఇవి చాలా బాగుంటాయి, క్వాలిటీ అయితే మీరు చూడొచ్చు. ఇది వచ్చేసి క్రీమ్ కలర్ అనమాట. సో ఇవి చాలామంది తీసుకున్నారు, చాలా బాగున్నాయి అన్నారు, అండ్ క్రీమ్లో చాలామంది నన్ను రిక్వెస్ట్ చేశారు, అందుకే మళ్ళీ తీసుకున్నాను. అండ్ దీనికి వచ్చేసి నేను చికెన్ కర్రీ ఉంటుంది కదా, సో ఆ ఫ్యాబ్రిక్ని ఇలా డై చేయించాను అనమాట ఈ కలర్లో. అండ్ వీటికి లేస్ కూడా సెల్ చేస్తున్నానండి, సో మీకు లేస్ కూడా అన్నీ ఇస్తాను అనమాట శారీతో పాటు. సో ఫ్యాబ్రిక్ అయితే ఇలా ఉంటుంది, మొత్తం చికెన్ కర్రీ అంటే మీకు ఐడియా ఉంటుంది కదా, మొత్తం ఆల్ ఓవర్ వర్క్ వస్తుంది. అండ్ ఇక్కడ షైనీ పార్ట్ వచ్చేసి చిప్స్ వర్క్ ఉంటుంది అనమాట, చాలా బాగుంటుంది ఫ్యాబ్రిక్ అయితే.
సో అన్నీ 1 మీటర్ బ్లౌజ్ అయితే ఇస్తున్నానండి, ఎందుకంటే అందరూ ఒక సైజులో ఉండరు కదా, 1 మీటర్ అయితే అందరికీ సరిపోతుంది. సో తక్కువ ఉన్న వాళ్ళు అయితే బెల్ట్ అవి కూడా స్టిచ్ చేయించుకుంటారు కదా అని చెప్పేసి అనుకున్నాను. సో ఇది ఒక కాంబినేషన్. అండ్ నెక్స్ట్ కాంబినేషన్ వచ్చేసి ఇదండి. సో ఇవి కూడా ప్లెయిన్ శారీయే. సో ఇది వచ్చేసి మంచి ఏమంటారు పేస్టల్ కలర్స్ ఉంటుంది కదా అది. సో దానికి వచ్చేసి నేను ఆ షేడ్లోనే బాటిల్ గ్రీన్ డార్క్ బాటిల్ గ్రీన్ ఫ్యాబ్రిక్ అండి ఇది. సో ఫ్యాబ్రిక్ పైన ఇలా మంచి జరీ వర్క్ వస్తుంది. నేను బ్లౌజెస్ వరకు చాలా మంచి క్వాలిటీ అండ్ కొంచెం ప్రైసీ బ్లౌజెస్ పే చేస్తానండి, ఎందుకంటే శారీ అనేది ప్లెయిన్గా ఉంటే బ్లౌజ్ ఎక్కువ హైలైట్ చేస్తాం, ఈవెన్ శారీస్ కూడా అంతే కదా, బ్లౌజ్ ఎక్కువ వర్క్ చేయించుకొని హైలైట్ చేస్తాము. సో అందుకే నేను ఫ్యాబ్రిక్స్కి కొంచెం ఎక్కువ కాస్ట్ పెడతాను మంచి క్వాలిటీ బ్లౌజెస్ అయితే. సో ఆల్రెడీ తీసుకున్న వాళ్ళకైతే తెలుస్తుంది, చాలామంది అనుకోవచ్చు ప్లెయిన్ శారీస్కి తక్కువ అవుతుంది కదా ఎందుకు ఇంత కాస్ట్ అని, కానీ నేను చెప్పాను కదండి నేనైతే అన్నీ తానలోనే తీసుకొస్తాను. సో బయట మీకు దొరికే 300 శారీకి బయట ఇక్కడ నేను తానలో తెచ్చే శారీస్కి డిఫరెన్స్ ఉంటుంది. సో ఇది ఒక కాంబినేషన్ అన్నమాట. సో దీనికి గోల్డ్ కలర్ లేస్ అయితే నేను బేరప్ చేశాను ఆల్రెడీ. సో ఇది ఒక కాంబినేషన్. అండ్ ఇలా ప్లెయిన్ శారీస్లో చాలా కాంబినేషన్స్ తీసుకున్నానండి, నా దగ్గర ఉన్నవి మాత్రమే మీతో షేర్ చేస్తున్నాను. అండ్ ఇది వచ్చేసి అనదర్ శారీ, ఇది మంచి ఏమంటారు ఒకలాంటి కలర్ అనమాట. ఇది కూడా పేస్టల్ షేడ్ అండి, నేను పేస్టల్ షేడ్స్ ఎక్కువ ప్రిఫర్ చేస్తాను, కొంచెం రేర్గా వస్తాయి బయట మార్కెట్ కన్నా. అండ్ ఇది వచ్చేసి బ్లౌజ్ అనమాట, దానికి సెల్ఫ్ సో ఇది మంచి చినాన్ మెటీరియల్ అండి. బ్లౌజ్ అయితే మొత్తం మనకు ఆల్ ఓవర్ ఇలా వర్క్ వస్తుంది, చాలా చాలా బాగుంటుందండి. శారీ ప్లెయిన్ కాబట్టి బ్లౌజ్ అనేది ఇలా హైలైట్ చేసుకోవాలి. సో ఇది కూడా 1 మీటరే అనమాట. సో చూసారు కదా చాలా బాగుంది క్వాలిటీ. సో ఎవరికైనా బ్లౌజెస్ విడిగా కావాలన్నా నన్ను కాంటాక్ట్ చేయొచ్చండి. సో ఇది, సో నెక్స్ట్ శారీ వచ్చేసి ఇది అనమాట. సో ఇది కూడా మీకు కలర్ డిఫరెంట్గా కనిపిస్తుందండి బ్లూ, బట్ ఇది చాలా మంచి బ్లూ అనమాట, ఆనంద బ్లూ అంటారు కదా, అందులో కొంచెం డార్క్ కలర్, చాలా చాలా బాగుంటుంది. ఇది కూడా తానలోనే తీసుకొచ్చానండి, ప్లెయిన్ శారీ జార్జెట్ అనమాట, మంచి జార్జెట్ ఇది. ఇవి ఆల్మోస్ట్ డై చేయించిన శారీస్ అండి కొన్ని అయితే. అండ్ బ్లౌజ్ వచ్చేసి ఇది అనమాట. సో ఇది లెనిన్ ఫ్యాబ్రిక్ అండి, కానీ స్మూత్ ఫ్యాబ్రిక్ అనమాట, చెక్స్ ఉంటున్నాయి దీనిపైన. అండ్ బ్లౌజ్కి వచ్చేసి ఇలా డై ఉంటుంది అనమాట, చూసారు కదా సేమ్ శారీ కలర్ డై ఉంటుంది. మీకు ఫోటోలో కన్నా బయట చాలా చాలా బాగుంటుందండి ఈ కలర్ అయితే, నాకు చాలా ఇష్టం ఎస్పెషల్లీ ఈ కలర్. సో శారీ మ్యాచ్ అయ్యేలాగా మస్టర్డ్ బ్లూకి చాలా బాగుంటుంది. అండ్ డై చేయించాను కాబట్టి ఈ అక్కడక్కడ ఉండి చాలా బాగుంటుంది. సో ఇది ఒక కాంబినేషన్ అండి. ఈ శారీకి నేను ఈ కలర్ లేస్ కూడా ప్రొవైడ్ చేశాను, సో ప్లెయిన్ అన్న బాధ అయితే ఉండదు. నెక్స్ట్ శారీ వచ్చేసి ఇది అనమాట, ఈ కాంబినేషన్. సో ఇది మంచి కళ్ళనైతే ఉన్న గ్రీన్, ఇది మంచి పిస్తా గ్రీన్లా ఉంటుంది కదా, సో ఆ కలర్ అనమాట. దానికి బ్లౌజ్ వచ్చేసి నేను కాంట్రాస్ట్ పర్పుల్ బ్లౌజ్ తీసుకున్నానండి. నేను వైన్ కలర్ శారీకి వేసుకున్నాను ఈ టైప్ ఫ్యాబ్రిక్ బ్లౌజ్ అనేది, సో ఆ టైప్ అనమాట ఇది. ఇది వైలెట్ వచ్చి దీనిపైన ఇలా షేడ్స్ వచ్చి పైన జరీ వర్క్ అయితే వస్తుంది, బాగుంటుంది ఈ కాంబినేషన్ కూడా, చూసారు కదా. అండ్ నెక్స్ట్ వచ్చేసి బ్లాక్లో ఈ శారీ ఒకటి చూశానండి, నాకు నచ్చింది ఖరీదుకు వెళ్ళినప్పుడు, అందుకే తెచ్చాను. జార్కాడ్ అని ఏదో అంటారనమాట. సో బ్లాక్ ఇలా వచ్చి కింద ఇలా వస్తుంది, సిల్వర్ కలర్లా వస్తుంది. ఫ్యాబ్రిక్ అయితే చాలా చాలా బాగుంది, యాక్చువల్గా నా కోసం అని తెచ్చుకున్నాను, బట్ సెల్లింగ్ అయితే పెడదామని అనుకున్నాను. సో ఇలా ఉంటుంది శారీ, చాలా బాగుంది, ఫ్లోరల్ వచ్చి చాలా ఫ్లోయీగా ఉంది. అండ్ బ్లౌజ్ వచ్చేసి ఇది వస్తుంది అనమాట సిల్వర్ కలర్. సో ఫ్యాబ్రిక్ ట్రాన్స్పరెన్సీ వచ్చి ఇలా ఉంటుంది, చాలా బాగుంది బ్లౌజ్ అయితే, శారీ అయితే చాలా చాలా నచ్చింది నాకు. అండ్ నెక్స్ట్ వచ్చేసి సీక్వెన్స్ శారీ అండి. సో ఇది అనమాట మంచి గ్రే కలర్ ఉంటుంది కదా, గ్రే కలర్ మీద ఈ పింక్ కలర్ ఫ్లవర్స్ వచ్చి ఫ్లోరల్, ఇది సీక్వెన్స్ శారీ అనమాట. ఇలా ఉంటుంది శారీ, ఆల్ ఓవర్ సేమ్ ఉంటుందండి. అండ్ నేను బ్లౌజ్ వచ్చేసి నేను ఆల్రెడీ కస్టమైజ్ చేయించాను, సో ఈ ఫ్లవర్ కలరే వేసాను అనమాట దీనికి కూడా. సో బ్లౌజ్ వచ్చేసి నేను ఇలా స్టిచ్ చేయించాను దీనికి. సో బ్లౌజ్ వచ్చేసి ఇలా కొంచెం రా సిల్క్ ఫ్యాబ్రిక్ తీసుకున్నానండి, మంచి రా సిల్క్ ఫ్యాబ్రిక్ ఇది. సో సెమీ డీప్ రౌండ్ పెట్టించి స్లీవ్స్ అయితే జస్ట్ ఇలా రఫల్ స్లీవ్ ఒకటే ఇచ్చాను సింగిల్గా, కొంచెం బాగుంటాయి రఫల్ స్లీవ్ సింగిల్గా. సో ఫ్రంట్ ఇలా ఉంటుంది.
అండ్ బ్యాక్ వచ్చేసి ఇలా డౌన్ ఉంటుంది అన్నమాట నెక్ అనేది. సో జస్ట్ ఇలా టాజిల్స్ వరకు వేయించాను అంతే. చూసారు కదా ఈ కాంబినేషన్ కూడా చాలా చాలా బాగుంటుంది. కొంచెం రేర్ కాంబినేషన్ అనమాట ఇది కూడా. ఇది ఆల్రెడీ నేను స్టిచ్ చేయించేసాను కాబట్టి ఎవరికైనా కావాలంటే రెడీగా తీసుకోవచ్చు. అండ్ ఈ బ్లౌజ్ వచ్చేసి అరౌండ్ 38 సైజ్ వరకు వస్తుందండి. సో ఇది నెక్స్ట్ కాంబినేషన్ అయితే. అండ్ నెక్స్ట్ శారీ వచ్చేసి ఇదండి. సో మంచి గ్రీన్ కలర్ అండి. సో గ్రీన్ కలర్ పైన ఈ బ్లూ ఉంటుంది అనమాట, షిబోరి టైప్లో ఉంటుంది. సో నేను కట్టుకున్న శారీస్ లాంటివి అడుగుతున్నారని ఇవైతే తెప్పించాను. సో దీనిపైకైతే ఇలా జరి వస్తుందండి, ఈ నావీ బ్లూ వస్తుంది అనమాట శారీ అంతా. సో డై అంటే మీకు ఆల్రెడీ ఐడియా ఉంటుంది తెలిసిన వాళ్ళకి, అక్కడక్కడ బ్లూ కలర్ వచ్చి చాలా చాలా బాగుంటుంది. అండ్ ఇది ఫ్లోయీ జార్జెట్ అనమాట. సో మీకు ఇలా ఉంటుంది, నేను కట్టుకున్న శారీస్లోనే ఉంటాయండి. సో ఇందులో ఒక్క కలరే ఉంది. అండ్ ఇది బ్లౌజ్ వచ్చేసి ఇది పేరప్ చేశాను. సో బ్లౌజ్ కోసం చాలా తిరుగుతానండి నేను, ఏదంటే అది సెట్ చేయడానికి ఇష్టపడను. ఎందుకంటే చెప్పాను కదా బ్లౌజ్కి హైలైట్ చేయాలి ఎప్పుడు. నేను ఎలా తీసుకుంటానో అమ్మాయి కూడా అలాగే ఉండాలనుకుంటాను. సో ఈ బ్లౌజ్ కూడా చూసారా, సేమ్ శారీలో మనకున్న గ్రీన్ అండ్ బ్లూ అనమాట. సో ఈ శారీలో ఉన్న బ్లూ కూడా ఉంటుంది దీనికి, సారీ గ్రీన్ కూడా ఉంటుంది. సో గ్రీన్ అండ్ నావీ బ్లూ కాంబినేషన్లో తీసాను గోల్డ్ వచ్చి. సో ఇలా ఫ్లవర్లా వస్తుంది అనమాట. ఇది కొంచెం లెనిన్ టైప్ మెటీరియల్, ఇది చాలా బాగుంటుందండి. ఇది కూడా కొంచెం కాస్ట్లీ ఫ్యాబ్రికే, ఎందుకంటే డై వెళ్ళే కొద్దీ అన్ని ప్రైస్ అనేవి ఇంక్రీజ్ అవుతూ ఉంటాయి. సో ఇది నెక్స్ట్ కాంబినేషన్ అయితే. ఇదైతే నాకు చాలా నచ్చింది, చూసారు కదా ఇదన్నమాట. సో ఈరోజు నేను చూపించిన కలెక్షన్లో లాస్ట్ వన్ అండి. సో ఇది కొంచెం పట్టు శారీ టైప్ అనమాట, ఒక మంచి బ్లూ కలర్ ఇదైతే చాలా చాలా బాగుంటుంది. సో మంగళగిరి పట్టు అంటారు కదా, సో అందులో మంచి పట్టు అనమాట. సో దీనికైతే బార్డర్ ఇలా వస్తుందండి, కొంచెం కలర్ అయితే గ్రీన్లా వస్తుంది. పైన బార్డర్ అయితే ఇలా చిన్నగా వస్తుంది అనమాట, చాలా చాలా బాగుంది. డైరెక్ట్గా కలర్ అయితే చాలా నచ్చింది నాకు. అండ్ ఈ శారీ అయితే ఒక్కటే తెచ్చానండి, సింగిల్ పీస్ ఉంది ఈ కలర్లో. సో మనకి పళ్ళు అయితే ఇలా వస్తుంది అనమాట, చూసారు కదా. నేను శారీ అయితే విప్పట్లేదు మర్చిపోతుందని. అండ్ బ్లౌజ్ వచ్చేసి ప్లెయిన్ మనకి గ్రీన్ వస్తుందండి. సో ఈ గ్రీన్ వచ్చి మనకు బార్డర్ వస్తుంది అనమాట, చాలా చాలా బాగుంది. మంచి ప్రైస్లో మంచి శారీ ఇది, చూసారు కదండి. మంచి బ్లూ ఇది, ఆ ఫోటో ఎఫెక్ట్లో అలా కనిపిస్తుంది కానీ బ్లూస్ అన్నీ డిఫరెంట్గా కనిపిస్తాయి. బట్ చాలా చాలా బాగుంది. ఇది అయితే ఓన్లీ సింగిల్ పీసే ఉందండి, చాలా చాలా నచ్చింది. సో ఇదొకటి అనమాట. సో ఇవేనండి నేను షేర్ చేసుకున్నవి అండ్ నా దగ్గర ఉన్నవి. మిగిలినవన్నీ ఆల్మోస్ట్ అన్నీ సెల్ అయిపోయాయి. సో నేను ఎప్పుడైనా పోస్ట్ చేసినప్పుడు ఖచ్చితంగా ఇన్స్టాగ్రామ్లో చెప్తానండి, స్టేటస్లో పెడతాను కొత్త కలెక్షన్ వచ్చినప్పుడు. సో చాలామంది స్టాక్అవుట్ అయిపోయి నాకు కావాలని అడుగుతున్నారు. సో నేను ఆల్మోస్ట్ అన్నీ కొంచెం సింగిల్ పీసెస్ లాగా ఒక 2 or 3 అనేది కస్టమైజ్ చేస్తున్నాను. సో నేను స్టేటస్ పెట్టిన ఇమీడియట్లీ మీరు పర్చేస్ చేసుకుంటే కనుక మీకు దొరుకుతుంది, లేదు మీకు పలానాది కావాలన్నా నేను తేవడానికి ట్రై చేస్తాను. అండ్ ఈ వీడియో అయితే శారీస్ షేర్ చేశానండి. నెక్స్ట్ వీడియోలో డ్రెస్సెస్ అండ్ అలానే కస్టమైజ్ చేసిన డ్రెస్సెస్ అన్నీ మీ అందరితో షేర్ చేసుకుంటాను. మీకు వీటిల్లో ఏమైనా నచ్చితే కనుక నాకు ఇన్స్టాగ్రామ్లో కానీ జీమెయిల్లో కానీ పిన్ చేయండి. నేను వాటి లింక్స్ అనేవి డిస్క్రిప్షన్ బాక్స్లో అండ్ అట్ ద సేమ్ టైం స్క్రీన్ పైన కూడా ఇస్తాను. అండ్ ఈ వీడియో అయితే ఇక్కడైతే ఎంజాయ్ చేస్తున్నాను. నా వీడియోస్ కనుక మీకు నచ్చితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. నేను సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోదు. అండ్ పక్కనే బెల్లైకాన్ ఉంటుంది కదా, దాన్ని తప్పకుండా హిట్ చేయండి. సో నేను ఎప్పుడైనా ఈ వీడియోస్ అప్లోడ్ చేసినప్పుడు మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. బాయ్ బాయ్.